ఫ్రెండ్స్ నేను మీ రఫీ మీరు చూస్తున్నారు రఫీ ట్రక్ వ్లాగ్స్। ఈ రోజు మన వీడియోలో టాపిక్ వచ్చేసి మనం మొదలు నుంచి అయితే విజయవాడ లోడ్ ఎత్తుకున్నాను। మొదలు వచ్చేసి మన కర్ణాటకలో అనమాట, విజయవాడ పంచదార లోడు। వీడియో అయితే చాలా బాగా వచ్చింది ఫ్రెండ్స్, వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూడండి। అలాగే మనకి పార్ట్ 1 పార్ట్ 2 ఏం లేదు, పూర్తిగా ఒకటే వీడియో ఇది। మనం కేవలం 20 గంటల్లో అయితే అన్లోడ్కి వచ్చేసాం। ఈ వీడియో అయితే మీరు ఎక్కడ స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్, చాలా బాగుంది। ఓకే, మరి ఇంకా లేట్ చేయకుండా అయితే వీడియోకి వెళ్ళిపోదాం। మీరు కనుక మన ఛానల్ని మొదటిసారి చూసేపైతే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి। అలాగే కింద కనపడుతున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ సింబల్ని ఆన్లో పెట్టుకోండి ఫ్రెండ్స్। మనకైతే సర్కీ పెయింట్ అన్లోడ్ అయింది నిన్న। ఆ నైట్ ఏం లేదు కాబట్టి నైట్ అక్కడే పడుకున్నాను హరిగిరిలో। ఇక అక్కడి నుంచి ఈరోజు పొద్దున బయలుదేరి మనం విజయవాడ పందార లోడ్కి అయితే వెళ్తున్నాం, మొదోల్ నుంచి అనమాట। మొదోల్ నుంచి పంచదార మనకి విజయవాడ గొల్లపూడి కాంప్లెక్స్లో 2 పాయింట్లు అంట అన్లోడ్। మనకి ఇక్కడ నుంచి ఫ్యాక్టరీ అయితే 60 కిలోమీటర్లు అయితే వస్తుంది। మనమైతే ఫ్యాక్టరీ దగ్గరికి వచ్చేసాము, ఇదే ఫ్యాక్టరీ అనమాట। లోపలికి వెళ్ళి సీరియల్ వేయించుకొని డిఓ ఇస్తే లోపలికి వెళ్తాం। డిఓ తీసుకుని అయితే లోపలికి వెళ్ళాలి। మనకి డిఓ అయితే వచ్చింది, లోపలికి వెళ్తున్నాను। బళ్ళు చూడండి ఎన్నో ఉంటాయి సీరియల్లో। చూడదు అనమాట గేటు। మనమైతే ఫ్యాక్టరీ లోపలికి వచ్చాము, ఇంక వెళ్ళి కాటా పెట్టుకుని మనం ఇక సీరియల్లో పెట్టుకోవడం లోపలికి బళ్ళు ఉంటాయి అనమాట లోన కూడా। ఇక మన సీరియల్లో పెట్టుకుని మన బండి సీరియల్ వచ్చి లోడ్ అయితే చేస్తారు బండి। ఈ ఎదురుగా కనబడేది కాటా అనమాట, ఈ లారీ నుంచి ఉంది ఎదురుగా। అయితే ఫ్యాక్టరీ లోపలికి వచ్చాము, మంచిగా ప్లాట్ఫామ్ పట్టేశాను, మొత్తం ప్యాకింగ్ అనమాట। ఇప్పుడు ఏంటంటే ఎక్కడ వర్షాలు పడుతుందో తెలియదు కాబట్టి అట్లయితే ప్యాకింగ్ చేశాను। ఈ నాకన్నా ముందు సీరియల్లో ఉండే ఇంకా బళ్ళు లోన కూడా, బయటే కాదు, ఏదో పెద్ద ట్యాంకీ అనమాట ఇది। ఇందులో లిక్విడ్ ఉంటుందంట ఏదో, దీన్ని అయితే ఫుల్ వాటర్ పెట్టి కూలింగ్ పెడుతున్నారు అనమాట। ఆ గూడెం లోపల అయితే లోడ్ అవుతుంది బండి। లోడింగ్ పాయింట్లో ఏంటంటే ఫ్రెండ్స్ వీడియో తీయకూడదు, ట్రై చేస్తా, వస్తే తీస్తాను, లేదంటే లేదు। ఆల్రెడీ ఒకసారి మీకు పంచదార ఎలా లోడ్ చేస్తారు, లోన గూడెం ఎలా ఉంది ఆల్రెడీ ఒక వీడియోలో చూపించున్నాను నేను। మనమైతే లోడింగ్ పాయింట్ లోపలికి వచ్చాను, ఇక వాళ్ళు చూడకుండా లైట్గా అయితే వీడియో చేస్తున్నాను। ఇట్లా ఉంటుంది అనమాట, ఎన్ని బస్తాలు అన్నమాట, 15 బస్తాలు స్టాక్ చేశారు। మనకి డైరెక్ట్ ఏంటంటే ఇప్పుడు బెల్ట్ మించి లారీ లోడ్ అవుతుందండి లోపల। మనకి ఇది కిరాయి వచ్చేసి టన్నుకు 1800 ఫ్రెండ్స్ విజయవాడకి। మొదలు నుంచి విజయవాడ వచ్చేసి 700 కానీ 750 కిలోమీటర్లు కానీ వస్తుంది।
లోడ్ అయిపోయింది. మొత్తం 12 నెట్లు పడ్డాయి బండికి. నెట్కి వచ్చేసి 40 కాడికి 8 నెట్లు, 45లో ఒక 4 నెట్లు అనమాట. మొత్తం 12 నెట్లు, 25 టన్నులు, 500 బస్తాలు, 50 కిలోల బస్తాలు ఇవి. ఎందుకంటే ఎవరికి తెలియకుండా అయితే గమ్ములు కూడా చేస్తున్నాను. మనకైతే బండి లోడ్ అయిపోయింది. పట్ట కూడా కట్టేసాం. బండ్లన్నీ లోడ్ లేని పట్టలు కట్టుకుంటున్నారు. పట్టలైతే కట్టుకుంటున్నారు అందరూ. మనకు బిల్లు కూడా వచ్చేసినాయి ఫ్రెండ్స్. ఇంకా మనం బయలుదేరుతాం అనమాట. మనకైతే బిల్లు వచ్చిన తర్వాత గేట్లో లేట్ అయింది ఫ్రెండ్స్. బయటికి రావడానికి దాదాపు 1.5 అయితే పట్టింది. మనకి టైం వచ్చేసి 7:30 టైం అవుతుంది అనమాట. ఇకైతే బయలుదేరాం ఇప్పుడే ఫ్యాక్టరీలో నుంచి. దారి పొడుగుతా మంచి మంచి ముచ్చట్లు అయితే షేర్ చేస్తాను ఫ్రెండ్స్. వీడియోని అయితే ఎక్కడ స్కిప్ చేయకుండా చూడండి. ఇది వచ్చేసి మనకి మొదలు ఊరు అనమాట. ఫ్యాక్టరీ కాడి నుంచి ఒక 10 కిలోమీటర్లు ఉంటుంది మొదలు. మనకి మొదలు నుంచి బీజాపూర్ వచ్చేసి 80 కిలోమీటర్లు వచ్చింది ఫ్రెండ్స్. 20 కిలోమీటర్లు జమకండి, అక్కడి నుంచి 60 కిలోమీటర్లు మొదలు. ఫ్రెండ్స్ మనకైతే ఇప్పుడు టైము 9 అవ్వస్తుంది. బీజాపూర్ ఇంకా 20 కిలోమీటర్లు అయితే ఉంది. ఇక ఏంటంటే అన్నం తిందాం అనుకుంటే బండి లేట్ అవుతుందని ఆపలేదు. ఇక మా వాడైతే రన్నింగ్లో తింటున్నాడు అన్నం. చూడండి ఉమ్ముతున్నాడు వేసి అన్నం. మనకి లేట్ ఎందుకు అవుతుందంటే ఇప్పుడు మనకి 2 పాయింట్లు అని చెప్పాడు విజయవాడలో అన్లోడు. ఇప్పుడు 3 పాయింట్లు అనమాట. ఒక పాయింట్ బయట, 2 పాయింట్లు గొల్లపూడి కాంప్లెక్స్లో. ఏదైనా రేపు మధ్యాహ్నం 2 వెళ్ళాలనేది నా కోరిక. అంటే బండిని తక్కువ అవసరం లేదు, మామూలుగా ఆపకుండా 50 పట్టుకుంటే చాలు. మనం ఆపకుండా వెళ్ళిపోతే చాలు. నేనైతే మామూలుగానే నేను బండి ఆపను. ఇక వెళ్ళిపోవాలనుకున్నప్పుడు ఇంకా ఆపను ఫ్రెండ్స్. రేపు ఎట్టయినా అన్లోడ్ చేయాలని చూస్తున్నాను. మనమైతే బీజాపూర్ ఎంట్రన్స్ అయిపోయాం. ఇది బైపాస్ అనమాట. సిటీలోకి వెళ్ళొచ్చులే కానీ రోడ్ల వల్ల ప్రాబ్లం ఉంటుంది. రోడ్లు వేస్తున్నారు సిటీలో అంతా, దానివల్ల ట్రాఫిక్ జామ్ అవుతుంది. మనకి టైం అయితే వచ్చేసి 10 అవ్వస్తుంది. 10 నిమిషాలు తక్కువ 10 అనమాట. Sun, searching for a longer day. People feeling like the light has just come. We must never stop the way. Birds jumping and I hear my name, grasping into a life. Life is happy but it's so. అయితే ఇప్పుడు బీజాపూర్ బైపాస్లో ఉన్నాం. ఏదో బ్రిడ్జి కింద నుంచి రైట్ తిరిగితే డైరెక్ట్ సిందగి మనకి 60 కిలోమీటర్లు.
అయితే ఇప్పుడు ప్రజెంట్ శివంగి వచ్చాము. ఇక్కడ నుంచి ఇంకా మా వాడు ఎక్కుతాడు అనమాట యాదగిరి ఆయిల్ బుక్ దాకా. ఏ గోపి ఇక్కడ చెప్పాను కదా ఫ్రెండ్స్, మన 2 పెట్రోల్ బంకులు ఉంటాయి. ఇక్కడ ఏంటంటే మన ఆంధ్ర బళ్ళు ఎక్కువ అవుతాయి అన్నమాట. మనమైతే పెట్రోల్ బంకులోకి వచ్చాం యాదగిరి. ఇప్పుడు తెల్లారుజామున 3 అయితే అయింది టైము. మనోడు చూడండి డీజిల్ మొత్తం కింద పోయింది. నిద్ర మంపుతో కొడుతున్నాడు డీజిల్, కింద పోగొట్టాడు. ఇప్పుడు మనకి డీజిల్ అయితే ఫుల్ అయింది ట్యాంకి. ఎన్ని లీటర్లు పట్టింది చూడవచ్చు మీరు, 207 లీటర్లు పట్టింది. 86 రూపాయల 90 అనమాట. బండి అయితే ఆయిల్ మైలేజ్ రాలేదు ఫ్రెండ్స్, 3 వచ్చింది. నేను 3.7 వచ్చింది కానీ నేను ట్రిప్ వెళ్ళేప్పుడు ఇప్పుడు 3 వచ్చింది. ఎందుకంటే ఈ అప్ అండ్ డౌన్ మెరకలు అనమాట ఈ మొదలు రోడ్లో, అందుకని అయితే మైలేజ్ రాలేదు. ఇక మా వాడైతే మహబూబ్నగర్ సిటీలోంచి పట్టించాడు అనమాట. ఇది సిటీ బయట జడ్చల్ల వైపు, జడ్చల్ల రోడ్డు వైపు. ఇటు ఎందుకు వచ్చారా అంతా అప్ అండ్ డౌన్ మెరకలు, ఖమ్మం బైపాస్లో రావచ్చు కంటే వచ్చానులే కదా అని అంటున్నాడు. ఇక నుంచి అయితే నేను ఎక్కుతాను. ఇప్పుడు టైం వచ్చేసి మనకు తెల్లారు 6 అయితే ఉంది. నేను ఈ మధ్యలో 2-3 సార్లు లేచి బండి తోలుతా అని చెప్పినా కానీ మా వాడేమో తోలుతానులే అంటున్నాడు. సర్లే అని ఇక చేసేది. యాదగిరిలో కూడా లేచాను తోలుతా అంటే వాడే తోలుతా అన్నాడు. ఇక జడ్చల్లో బండి ఆపి జడ్చల్లో ఊరిపేట ఇక నేనైతే ఎక్కుతాను. మా వాడైతే ఇంకా మంచిగా నిద్రపోతాడు అనమాట. ఇక మనవాడిని విజయవాడ పోయిందాక దగ్గర విజయవాడ పోయిందాక అయితే నేను లేపను. అయితే జడ్చల్ ఎంట్రన్స్ అయిపోయాం. ఎదర ఫ్లైఓవర్ కింద నుంచి స్ట్రైట్కి వెళ్ళిపోవాలన్నమాట. మనం లెఫ్ట్కి వెళ్తే హైదరాబాద్ వెళ్ళాల్సిన వాళ్ళు లెఫ్ట్కి వెళ్ళిపోవచ్చు. ఒకవేళ బెంగళూరు కానీ కర్నూలు వైపు వెళ్ళే వాళ్ళు రైట్కి వెళ్తే కర్నూలు బెంగళూరు వెళ్ళిపోయింది. మనం ఏంటంటే స్ట్రైట్కి వెళ్తాం. మనం మల్లెపల్లి వెళ్ళాలి కాబట్టి బ్రిడ్జి కింద స్ట్రైట్కి అయితే వెళ్ళిపోతాం. మనమైతే ఇప్పుడు కలవకూడు దాటి ఊరు బయట వచ్చాం ఫ్రెండ్స్. ఇక్కడ మనకి లెఫ్ట్కి వెళ్తే హైదరాబాద్ రోడ్ అనమాట. ఈ బ్రిడ్జి ఎలా ఉంటుందంటే చూస్తానికి ఆల్రెడీ మీకు ఒకసారి నైట్లో చూపించారు, పగలు చూపిస్తున్నాను. ఈ లెఫ్ట్లో పైకి ఎక్కేస్తే మనం హైదరాబాద్ వెళ్ళిపోతాం. కింద నుంచి వెళ్తే స్ట్రైట్కి వెళ్ళే వాళ్ళు కింద నుంచి వెళ్ళాలన్నమాట. ఈ సిస్టము సౌదీ అరేబియాలో ఉంటుంది. ఎందుకంటే నేను సౌదీలో ఉన్నప్పుడు ఇట్లా ఉండేదన్నమాట సిస్టమ్ అంతా. అంటే దీనికన్నా ఇంకొద్దిగా ఫార్వర్డ్గా ఉంటుంది. కాకపోతే ఇప్పుడు చూస్తానికి అయితే అలా ఉంది. అక్కడ కూడా అంతే. సిటీలోంచి హెవీ వెహికల్ వెళ్ళిపోవాలంటే కింద నుంచి వెళ్ళిపోవచ్చు అనమాట. మనం సిటీలోకి వెళ్ళాలంటే ఇలా పైకి ఎక్కి సైడ్లోకి వెళ్ళిపోవాలి. మామూలుగా కింద మాత్రం సిటీలో మాత్రం ఇలా మెయిన్ రోడ్ ఒకటి ఉంటుంది. ఇది నాన్ స్టాప్గా మనం అక్కడ రాసిన బట్టి స్పీడ్ దాన్ని బట్టి వెళ్ళిపోవచ్చు మన స్పీడ్గా. ఇట్లా అయితే ఉంటుంది ఆ రోడ్డు. సేమ్ ఇట్లానే మనకి ఎదురు కూడా శ్రీశైలం రోడ్ కూడా ఇలానే ఇచ్చారు. మీకు అది కూడా చూపిస్తాను. ఇదైతే నాకు ఇక్కడ మన తెలంగాణ ఏరియాలో కలవకుర్తి ఊరుబయట ఇదైతే నాకు చాలా బాగా నచ్చింది ఇలా ఉండటం అనేది. ఎందుకంటే ఎవరికి ఇబ్బంది ఉండదు అన్నమాట. ఎటోళ్ళు అటు వెళ్ళిపోవచ్చు ఫ్రీగా. ఆ రెండో బ్రిడ్జ్ వచ్చేసి ఇదే అనమాట. ఇది శ్రీశైలం రోడ్డు. రైట్కి వెళ్తే మన శ్రీశైలం మొత్తం. ఇంకా మనకి ఇక్కడ మొత్తం 4 రోడ్లు అయితే కనపడుతున్నాయి కదా ఫ్రంట్ మొత్తం.
ఈ లెఫ్ట్ సైడ్లో మనం స్ట్రైట్కి వెళ్ళే వాళ్ళం స్ట్రైట్కి వెళ్ళిపోవచ్చు అండి మల్లేపల్లి. ఈ రెండో రోడ్లో వెళ్తేనేమో శ్రీశైలం వెళ్ళేవాళ్ళు. ఆ కింద నుంచి వచ్చేవాళ్ళని స్ట్రైట్కి వెళ్ళిపోవచ్చు. అవతల పక్క రోడ్లు వెళ్ళేవాళ్ళు శ్రీశైలం వెళ్ళాలంటే పైకి ఎక్కి రైట్ తిరగడం, మనం స్ట్రైట్కి వెళ్దాము స్ట్రైట్కి వెళ్ళిపోవచ్చు. రోడ్లు అయితే బాగా కట్టారు. మనకి శ్రీశైలం రోడ్ అనమాట. 125 కిలోమీటర్లు వస్తుంది శ్రీశైలం. మనమైతే ఇప్పుడు మల్లేపల్లి అయితే వచ్చాము. ఇక్కడ ఎదురు మన సర్కిల్ కాడి నుంచి రైట్ తిరిగితే డైరెక్ట్ మనం పెద్దోర మిర్యాల కూడా వెళ్ళిపోవచ్చు. లెఫ్ట్ తిరిగితే హైదరాబాదు, స్ట్రైట్కి వెళ్ళే వాళ్ళు నల్గొండ అనమాట. వచ్చేసి మనకి పెద్దోర అనమాట. ఇక్కడ నుంచి రైట్కి వెళ్తే మనం నాగార్జున సాగర్ మార్చల్ వైపు వెళ్ళొచ్చు. మనం ఏంటంటే లెఫ్ట్కి వెళ్తాం మిర్యాల కూడా. అయితే ఇప్పుడు ప్రజెంట్ మిర్యాల కూడా అయితే ఎంట్రన్స్ అయ్యాం. మనం కోదాడ వైపు వెళ్ళాలి కాబట్టి ఎదురు ఫ్లైఓవర్ వస్తుంది. ఫ్లైఓవర్ కాడి నుంచి రైట్ తిరిగి ఒక ఊరు బయటకు వెళ్ళిన తర్వాత మిర్యాల కూడా ఊరు బయటకు వెళ్ళినాక లెఫ్ట్కి తిరగాల. లెఫ్ట్ తిరిగి మళ్ళీ కొద్ది ముందుకెళ్ళి సర్కిల్ వచ్చి రైట్ తిరిగితే ఇక్కడ డైరెక్ట్ ఉతున్నారు. అక్కడి నుంచి కోదాడ అనమాట. మనమైతే హుజూర్నగర్ వచ్చేసాము. ఎదర సర్కిల్ కాడి నుంచి లెఫ్ట్ తిరిగితే డైరెక్ట్ కోదాడ 15 కిలోమీటర్లు. మనకి లారీ లోడ్ చూడండి అట్లా ఉరిగిపోయిందో, మరి అట్లానే వెళ్తున్నాడు. ఇట్లా వెళ్తాం చాలా డేంజర్. ఎందుకంటే పక్కన బైక్ వాళ్ళు ఉంటారు లేదా జనాలు వెళ్తుంటారు, వాళ్ళ మీద పడితే చాలా ఇబ్బంది అవుతుంది. మన డ్రైవర్లు ఎవరైనా ఇట్లా మరీ ఇంత ఇబ్బంది ఉంటే బండి అయితే ఆపి దాన్ని సరి చేసుకోండి రోడ్కి. ఎందుకంటే మన వల్ల పక్కన వాళ్ళకి ఇబ్బంది అయితే కలిగిపోకండి. ఓకేనా ఫ్రెండ్స్? మనమైతే కోదాడ ఎంట్రన్స్ అయిపోయాం. ఇప్పుడు మనకు ఎదురు కనపడే ఫ్లైఓవర్ ఉంది కదా, దాని కింద నుంచి రైట్ తిరిగితే డైరెక్ట్ హైవే ఎక్కేస్తాం. ఇక ఒకటే రోడ్డు మనకి నాన్ స్టాప్గా విజయవాడ 100 కిలోమీటర్స్ అయితే వస్తుంది. ఇప్పుడు మన టైం వచ్చేసి 12:30 అవుతుంది. మధ్యాహ్నం 12:30 అవుతుంది అనమాట.
మనమైతే ఇక విజయవాడ దగ్గర కంచింజర్లో అయితే ఎంట్రన్స్ అయిపోయాం. ఈ లెఫ్ట్ సైడ్లో పెద్ద చెరువు అనమాట. ఇది చాలా బాగుంటుంది, ఎప్పుడు చూస్తూ ఉంటాను. చూస్తానికైతే హైవే పక్కన పెద్ద చెరువు అనమాట. టైం వచ్చేసి 1:52 అయింది. విజయవాడ అయితే ఎంట్రన్స్ అయిపోయాను. ఇబ్రహీంపట్నం సర్కిల్ అనమాట. ఇక్కడ పోలీసులు మెయింటైన్ చేసుకొని లోపలికి అయితే వెళ్ళిపోతాను, రిక్వెస్ట్ చేసుకొని అల్లుడికి. ఇక్కడ నుంచి 15 కిలోమీటర్ల గొల్లపూడి కాంప్లెక్స్. ఇప్పుడు మన టైం వచ్చేసి మధ్యాహ్నం 2:15 అయింది. 2:15 కూడా అవ్వలేదు, 2:10 అయింది. మనం విజయవాడ గొల్లపూడి కాంప్లెక్స్కి అయితే వచ్చేసాం, మార్కెట్కి. కానీ లోన 2 కొట్లు అనమాట. బయట ఒక కొట్టు, బయట 1 కిలోమీటర్లో పక్క వెళ్ళాలా ఊర్మిళా నగర్లో. ముందు ఆ పాయింట్ అక్కడ 11 టన్నులు అన్లోడ్ చేసి వస్తాను. ఎందుకంటే ముందు బయటది అయిపోతే లోన ఎప్పుడైనా చేసుకోవచ్చు. ఇది మన గొల్లపూడి కాంప్లెక్స్, అదే మార్కెట్ కాంప్లెక్స్, పెద్ద మార్కెట్ అనమాట. మనం ఏమో కొద్దిగా 1 కిలోమీటర్ ఎదరికి వెళ్ళి లెఫ్ట్ సైడ్లో మనకి వేరే పాయింట్ అన్లోడ్ ఉంది. బయట ఒకటి, లోన 2, మొత్తం 3 పాయింట్లు అన్లోడ్. మనకి ఫస్ట్ పాయింట్లో అయితే బండి అన్లోడ్ అవుతుంది. ఇది చాక్లెట్ల కంపెనీ అనమాట. చిన్నపిల్లలు తినే చాక్లెట్లు ఉంటాయి కదా, అదే నారింద మిఠాయి అంటారు కదా చిన్నప్పుడు మనం, అదనమాట. ఆల్రెడీ నేను ఒకసారి వేసుకొచ్చాను ఇక్కడికి లోడు. వీళ్ళకి 11 టన్నులు, లోన ఒకరికి 5 టన్నులు, ఒకరికి 9 టన్నులు అనమాట. ఇక్కడ లాలీపాప్స్ అన్నీ తయారవుతాయి. ఆ చాక్లెట్ అని లాస్ట్ టైం కూడా ఇచ్చాడు పాప, ఇంటికి తీసుకెళ్ళమని పిల్లలకి. ఏంటంటే అసలుకే పిల్లలకి జలుబు చేసిద్దని ఈసారి వద్దని చెప్పాను. లాస్ట్ టైం అయితే ఒక ప్యాకెట్ ఇచ్చాడు, చాలా చాక్లెట్లే ఇచ్చాడు. ఇప్పుడు నేను వద్దని చెప్పాను అనమాట. ఇక్కడ మనం అన్లోడ్ చేసుకొని ఇక గొల్లపూడి కాంప్లెక్స్లోకి అయితే వెళ్తాము. మనకి ఇంకా లాస్ట్ పాయింట్కి అయితే వచ్చేసాము. 2వ పాయింట్లో కొద్దిగా ట్రాఫిక్ ఎక్కువ ఉంది, అక్కడ బండి అటు ఇటు ఇబ్బంది ఉందని చెప్పి నేనైతే వీడియో తీయలేదు ఫ్రెండ్స్. ఇది 3వ పాయింట్ అనమాట గొల్లపూడి కాంప్లెక్స్లో. ఇక్కడ మనకు టైం వచ్చేసి 7 అవుతుంది, నైటు సాయంత్రం 7 అవుతుంది. మనకి ఈడ కూడా బండి అన్లోడ్ అయిపోవచ్చింది. అక్కడ 2వ పాయింట్లో ఏంటంటే కొద్దిగా టాటా ఏసీ డ్రైవరు మన సైడ్ మిల్లర్ తగిలిచ్చాడు. సైడ్ మిల్లర్ అయితే పగిలింది. ఇక సరే ఫోన్లే అని ఇక ఎక్స్క్యూజ్ చేశాను. ఇక మనం కూడా ఆ ఫీల్డ్లో ఉన్న వాళ్ళం కదని ఇబ్బంది అయితే పెట్టలేదు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. ఓకే బాయ్, సీ యూ సూన్. నెక్స్ట్ వీడియోలో కలుద్దాం. ఓకే.